আসসালামু আলাইকুম ভিউয়ার্স। তো আজকে আবারও আমরা ভিজুয়াল ধাঁধা লইয়া আইছি আপনাইনতর সামনে। গত প্রোগ্রাম আমরা শুট করছি, আপনাইনতে দেখছইন, আপনাইনতর খুব ভালা ভালা কমেন্ট আইছে, যার কারণে আমরা এই প্রোগ্রামর সেকেন্ড পর্ব শুট করিয়ার। তো আজকেও আমরার সামনে প্রতিযোগী আছইন পাঁচজন। গত প্রোগ্রামো যেরা আছলা, আজকেও এরা আছইন। তো দেখি আজকের প্রোগ্রামো ফার্স্ট কে অইন, সেকেন্ড কে অইন এবং থার্ড কে অইন। তো প্রোগ্রামটা আমি শুরু করিয়ার। তুমিতাইন সব রেডি নি? আজকে কনফিডেন্স কিতা, কে জিতিবায়? আমি জিতিমু ইনশাআল্লাহ। আমি জিতিমু ইনশাআল্লাহ। আর হামিদ ভাই আর আবুল নানি? কতটুক পারমু বুঝিয়ার না তো, প্রশ্ন বুঝি, দেখা যাক কিতা করা যায়। তো ডাটা অন করো আর হোয়াটসঅ্যাপ স্ক্রিনো যাও। তো এখন তুমার হোয়াটসঅ্যাপ স্ক্রিনো যে ফটো আমি শেয়ার করমু, ই ফটোত ব্যবধান তিনটা আছে, মানে দুইটা ফটোর মাঝে তিনটা ব্যবধান আছে। তো ব্যবধানটা কে তুকিয়া বার করতে পারবায় আগে, দেখি চাইন। অত বড় ছানা মাখা, কঠিন জিনিস। দুইটা ছবির মাঝে তিনটা পার্থক্য বারাইতো। আস্তা খসড়া। একটা ব্যবধান আমি পাইছি। যদি না আমার ব্যবধান ইগু কইলাই, তে বাদ বাকি এরা অন্য ব্যবধানে দি তুকাইবা, অতার লাগিয়া পয়েন্ট নিবা কি? আমারটা কইতাম নি এখন? তুমারটা তুমি কইলাও, যদি তুমি একটা কইতায় পারো আর অন্যজনে অন্য একটা কইন, তে পয়েন্ট ইগু দুজনে মিলিয়া কইবা, অউ বাট করিয়া দিলাইমু আমি। আর তুমারটা যদি অন্য কেউ আগে কইলাইন, তে তুমি ইগু শেষ। ইয়ার আমার ব্যবধানটা আমি কইলিয়ার, আমি দুইটা ব্যবধান পাইছি, দুইটা ব্যবধান আমি কইলিয়ার। একটা ব্যবধান অইলো অউ যে লাল যে একটা, ওটার অনো হোয়াইট করা নাই, ও সাইডও আছে, ও সাইডও করা নাই। মানে মেয়েটার চুলো। চুলো, হোয়াইটর অ্যাঙ্গেল ওটা নাই। আর 2 নম্বর ব্যবধান অইলো ওই যে, বা কইয়া 2 নম্বর ব্যবধান অইলো অউ যে টান যে একটা, অউ যে ওটার। একটা অইলো বাট্টি টান আর একটার অইলো লাম্বা টান। ঠিক আছে, দুইটা ব্যবধান কওয়া তুমার ঠিক আছে। এখন 3 নম্বর আরো একটা ব্যবধান রইছে, ওটা তুকাইয়া বার করো। যদি তুমি বার করতে পারো, তে পুরা পয়েন্ট তুমি পাইবায়, আর যদি তুমি পারো না, তে তো যেইন পাইবা, এইন নিবা। থুড়া ইঙ্গিত দিলাইলে কই দিমু, যেহেতু দুইটা বার করিলিছি, থুড়া ক্লু দিলাও। থুড়া ক্লু দিয়ার আমি তুমাতানরে। তো ইখানো অনেক ফটো আছে, এর মাঝে তিনটা মানুষ আছইন, একটা বৃদ্ধ মানুষ, একটা অইলো গিয়া মানে মেয়ে মানুষ, আর একটা মানুষ না, এটা বিড়াল সম্ভবত। তো অউ তিনোটার মাঝে পার্থক্য এটা লুকাইল আছে। পাইলিছি। অউ যে বিড়ালর আতো যে চামচ আছে, ওটার গুড়ি যেন পুরাটা অইলো ব্ল্যাক, আর ও সাইডর ওটার অইলো হোয়াইট। অউ সম্ভব অউ ডিফারেন্স অইবো। সঠিক উত্তর। বাকি এরা একটা পয়েন্ট নিতে পারলায় না। তো ই প্রশ্নর তিনটা মানে পার্থক্য আছলো, অউ হিসাবে ই প্রশ্নর লাগি আমি 3 পয়েন্ট রাখছি। তো 3 পয়েন্ট তুমি পাইছো। তো ইফদাল ভাইর খাতাত স্টার্টিং অইছে 3 পয়েন্ট দিয়া। এক ফটো যেন তানরে তিনটা পয়েন্ট দিলাইলায়, আমরা কিন্তু আরো তিনটা ফটো দেখিয়া তান লগ ধরতাম নি, ইলে অইলে তো অইতো না। তো তুমিতাইন টেনশন লইও না, এরকম আরো প্রশ্ন আছে যে প্রশ্ন 3 পয়েন্ট থাকবো, ওটার লাগি তুমাতান লগেও ইনসাফ করা অইবো। তো পরবর্তী ফটো এখন দেখো সেন্ড অইছে। তো এখন তুমাতানরে আমি একটা লেটারর চার্ট দিছি। তো অউ চার্টো মানে এলোমেলো করি লেটার রাখা আছে, কিন্তু কিছু আছে আবার এখানো করলে এক একটা ওয়ার্ড বনে। তো তুমিতাইন ওখান থাকি তুকাইয়া তিনটা ওয়ার্ড বার করতে লাগবো। তিনটা ওয়ার্ডর লাগি থাকবো 3 পয়েন্ট। আমি একটা কইলাই, একটা ওয়ার্ড অইলো কি I, single I, I অর্থ আমি, ইটা একটা ওয়ার্ড, ইগু ওয়ার্ড হিসাবে মানা লাগবো। ই পয়েন্ট কিন্তু তুমি শিয়ান্তি করি নিছো কি, আই অর্থ আমি আর আই একটা ওয়ার্ড, ইটা কিন্তু আমার মাথাত আছলো না। তো যাই হোক, তুমারে 1 পয়েন্ট দেওয়া গেল। আর পরবর্তী কে পাইছো? আমি পাইছি। আমি। WEEKLY। Right. এর পরর word? Cap, CAP। Right answer. এবারে আমার আর একটা। তো তুমার আরেকটা যে করা, ইনো আরেকটা না, আরো বাক্কা কয়টা ওয়ার্ড আছে, বাট আর তো পয়েন্ট নাই। তিন ওয়ার্ডর লাগি 3 পয়েন্ট রাখলাম। তো 1 পয়েন্ট পাইছো জাবিরে, 1 পয়েন্ট ইফজালে আর 1 পয়েন্ট আবুলে। তো পরবর্তী ফটো আমি তুমাতানর স্ক্রিনো সেন্ড করিয়ার। তো এখন যে ফটো আমি সেন্ড করছি, অউ ফটো ট্যাক্সি কুন জাগাত লেখা তুকাইয়া বার করো। ট্যাক্সি। পাইলিছি আমি। অউ লাল জাগাত ট্যাক্সি লেখা। ইটা তো প্রশ্ন, ইখানো ট্যাক্সি কুন জাগাত লেখা ওখান প্রশ্ন করা অইছে। নিচে এলোমেলো ভাবে যে লেটার যেগুলা আছে, ওগুলার মাঝে তুমি তুকাও। আমি পাইছি। সেকেন্ড লাইনর মিডিলর অক্ষর থাকি লইয়া লেফট সাইডে দিয়া কর্নারে দিয়া আইছে চাইর অক্ষর। Right answer. তো তুমার খাতা এখন খুলছে জামিল ভাই। তো পরবর্তী যে ফটো আমি সেন্ড করমু, ই ফটোত কয়েকটা 80 লেখা আছে, 80 অর্থাৎ 80 আরি। তো ইখানো কিছু অড লাগের নি দেখতে, তুকাইয়া বার করো চাইন। ই প্রশ্নর লাগি থাকবো 2 পয়েন্ট। সব 80-ও লেখা, কিন্তু কিতা কইছো তুমি বুঝছি না। ইখানো মানে 80 ছাড়া অন্য কিছু লেখা আছে নি? ওটা। আছে, পাইছি। 3 নম্বর লাইনো, এক, দুই, তিন, 4 নম্বর অর্থাৎ 0 8। 8। আচ্ছা, আচ্ছা, 1 পয়েন্ট তুমি পাইছো। এরপরে আর কিছু আছে নি? আমি পাইছি এগু। কও। নিচে থাকি 5 নাম্বার লাইনর লাস্টর 2 নাম্বার ওগু। একদম সঠিক ধরছো জামিল ভাই তুমি। তুমার খাতাত আরো 1 পয়েন্ট প্লাস অইবো, 2 পয়েন্ট তুমার। তো এখন আমি যে ফটো শেয়ার করমু, ই ফটো টোটাল কয়টা এস লেখা আছে কইতে লাগবো। এস। হ্যাঁ? ইখানো অসংখ্য এস আছে, কাউন্ট করি কওয়া লাগবো ইখানো এস কয়টা। এক, দুই, তিন, চার, 6 নম্বর, নিচে থাকি 6 নম্বর লাইনে একটা 5 আছে। এস কয়টা আমি কইছি, পাঁচ আছে নি নাই, ইখানো মাতউ নাই। 379। 399, 99, 399টা। 398টা। 358 এস আছে। 397টা। 358 এস। 396, 96। এখনো সঠিক উত্তরটা বারইয়া আইছে না, আরো একটু কাউন্ট করো। 395। কিরকম দেখাইয়া দেও। টোটাল অক্ষর আছে 400টা, 5 আছে পাঁচটা, আর বাকি সব এস। 395। সঠিক উত্তর না, 395 এস আছে ইখানো। তো জামিল ভাই একটা শিয়ান্তি করছইন, সবে খালি 393 অত, 3 অত, 358 খালি কইছো। তাইনও দেখছি আমি কন্টিনিউ গনিতরা। লাস্টে ফাইনালটাও কইছইন, একটাও কইছইন, ফাইনালও কইছইন। যাউক, ই পয়েন্ট তুমার খাতাত। আর পরবর্তী ফটো তুমার হোয়াটসঅ্যাপ স্ক্রিনো সেন্ড করছি, দেখো। তো এখন যে ফটো আমি তুমার হোয়াটসঅ্যাপ স্ক্রিনো দিছি, ও ফটোগু দেখিয়া কও চাইন যে লাস্টে ইখানো এই কোয়েশ্চন মার্কর জাগাত কিতা বইবো? 24। কারণ পয়লা আছে লাল তিনটা, তিনটার মান যদি 6 6 ধরি, 6 6 6, 18। বাদরটা লাল অইবো গিয়া 6, আবার লাল আর এগু আছে 6, অইলো 12, আর 4-এ অইলো গিয়া কালাগুর মান অইলো 4, 12 আর 4-এ 16। এর তলর গিয়া লালগুর মান 6, আর কালাটার মান 4, 6 আর 4-এ 10, অতএব রইলো আরো 10, বলর মান 10। তো বলর মান 10, আর ফিরিয়া বলর মান 10, 10 10 20, আর কালাগুর মান 4, equal to 24। Right answer. তো এখন যে ফটো আমি দিয়ার তুমার হোয়াটসঅ্যাপ স্ক্রিনো, সেম ওটাও অইবো আগর প্রশ্নর মতন। তো ওগু দেখি আমারে কও চাইন ইখানো কোয়েশ্চন মার্কর জাগাত কিতা বইবো, বইলে পারফেক্ট অইবো সবটি। 6 বইবো ইনো। কিলা? 6 বওয়ার কারণ অইলো গিয়া, সব বক্সো চাইরটা চাইরটা করি সংখ্যা আছে। ও চাইরোটার সংখ্যার যোগফল অইলো গি 15। তো প্রথম বক্সো 5, 4, 3, 3 আছে, এগু 15। এর পরর বক্সো যেগু আছে, এগুনর যোগফল 15। এর পরর বক্সো যেগু আছে, এগু যোগফল 15। লাস্টর বক্সো গিয়া একটা সংখ্যা কম। তে ইনো অইবো গিয়া আছে 3, 4, 2, 3 আর 4-এ 7, 7 আর 2-এ 9, আর 9-এ 15 পুরতে গিয়া আরো লাগে 6, পাইলাম ইনো 6। মাঝখানো আর একটা বক্স আছে, ইটাত অইলো গিয়া 3 আছে, 1 আছে, 5 আছে, 3 আর 1-এ 4, আর 5-এ 9, আর 9 থাকি 15 যাইতে ফিরি আরো 6 লাগে, ও কোনাত বইবো 6। Right answer. তো পরপর তুমি দুইটা পয়েন্ট নিছো। তো এখন যে ফটো আমি সেন্ড করমু, ও ফটোগু দেখিয়া কইতে লাগবো ইখানো কয়টা পশু আছে, পশু অর্থাৎ জন্তু আরে, কয়টা জন্তু আছে ইখানো? তিনটা। সরি, পাঁচটা। পাঁচটা। শিওর আমি পাঁচটা। প্রথমে একটা, ইটা সম্ভবত গাভী অইবো। এরপরে আরেকটা, ইটা অইলো গাধা। এরপরে একটা অইলো গিয়া শুকর দেখা যায়। এরপরে একটা হাঁস আর একটা খরগোশ। আচ্ছা, তুমি কইছো পাঁচটা, এরপরে জাবিরে কইছলা কয়টা কও চাইন? তিনটা কইছো। আচ্ছা, তুমি তিনটা। তুমার তিনটা তো রাখাও যার না, কারণ অলরেডি আবুলে পাঁচটা দেখাইয়া দিয়া আছে, তে আর তিনটা তো আর কথাও নাই। আর এখন এই যে জাবির কও চাইন? ইনো আছে চাইরটা। চাইরটা আছে। ইনো আছে ছয়টা। আচ্ছা, চাইরটা তুমি তান কুন আখলে কইলে, আমি ওখান চিন্তা করি পাইছি না, যেহেতু আবুলে পাঁচটা দেখাইয়া দিয়া আছে অলরেডি, তে আর চাইরটা কিলা অইবো? তুমি কইছো ছয়টা, ছয়টা কিলা ওখান দেখাইয়া দেও। আবুল ভাইয়ে যতটা দেখাইয়া দিছইন, ওগুইন্তর বাদে আরেকটা আছে, খরগোশর নিচে একটা উন্দুর আছে। খুজাখুজি জামিল ভাই, ইটা একদম পারফেক্ট। সো, ওই একবারে শিলা দি বানাই দিছিল। খরগোশর নিচে। রাইট আনসার, একদম রাইট। ইয়া। আমি তো দেখাইয়া দেও কেউ। কানো ভাই? ইদুর, ইদুর। ও দেখো, ও দেখো, উন্দুর আছে। ঠিক আছে, ঠিক আছে। রাইট আনসার জামিল ভাই, তুমার চোখ ঠিক আছে। তো এখন যে ফটো আমি তুমার হোয়াটসঅ্যাপো দিমু, ও ফটোগু দেখি আমারে কও, ইখানো বাক্কা একটা জিনিস আছে, আরে, তো এগুন দেখতে সময় যেরকম লাগের, এর থাকি একটু আলাগ, একটু ডিফারেন্স লাগের, কিতা কিতা জিনিস ইখানো? মানে নরমাল থাকি একটু আলাগ লাগের দেখতে, তো কাউন্ট করি বার করো চাইন। তিনটা। আরো তুকাও। আচ্ছা, এই পয়েন্ট কত থাকবো? 1 পয়েন্ট। চাইরটা। আরো তুকাও। পাঁচটা। নয়টায় মাল ধরি। নয়টায় কিতা জিনিসটা কিতা আমারে কও, কিতা পার্থক্য? পার্থক্য বলতে এগু বদলাইল বদলাইল কিতা জিনিস আছে, ওটা নি? আচ্ছা, হামিদ ভাই, বুঝছো না, আমি তুমারে আবার কই, ইখানো নরমালি প্রত্যেকটা পুতুল একরকম দেখতে দেখা যার না নি, কিন্তু আলাগ মনে করো, অউ সবর নিচে একটা পুতুলর মাঝে চশমা লাগাইল চকুত, তো আলাগ লাগের না নি? তো ওরকম আর আলাগ লাগাইল, মানে আলাগ বুঝা যার এরকম কয়টা পুতুল আছে ইখানো, বা কিতা জিনিস আলাগ আছে, অগু তুকাইয়া বার করতায়। হামিদ ভাই, তুকাও, ভালা করি তুকাও, তুমার খাতাত একটাও পয়েন্ট নাই এখনো। মোবাইলর ব্রাইটনেস ফুল দেও, ফুল দিয়া জুম করিয়া তুকাও। ইখানো কয়টা মানে আলাগ আলাগ জিনিস দেখতে মিলের? আটটা। নিচের ইটার কালা চশমা। এর উপরে আছে অউ ব্রাউন কালার মাফলারর মতন। এর উপরে যেটা, এটার বিন্দু বিন্দু আছে আর কালার অন্য কালার। আর অন্য একটা ইয়র মতন আছে, ক্যাসেটর মতন, ও ভূত। আচ্ছা, এর উপরে আরেকটা আছে কালা। হ্যাঁ, ইগু নাই। আচ্ছা, ইগু নাই, ইগু নাই, না নি, ও সাইডো আছে ব্লু কালার ইয়ো একটা, ঘন্টি লাগান এগু। আর এগুর ইয়ো আছে, ওগু কিতা কও না বা? ফুল। ফুলো লাগান, টুপি লাগান, কালা টুপি লাগান। আচ্ছা, ও একটা, আর ও আরেকটা ইয়ো আছে। টুপি, হ্যাঁ। তো কটা অইলো? তুমার আটটা কওয়া ঠিক আছে, ইখানো আটটা ডিফারেন্স আছে ঠিক আছে, কিন্তু আটটা দেখাইতে পারছো না। আমি তো দেখাই দিলাম তো। না, তাইন দেখাইতে পারছইন না, আনসার করতে না। দিলা। না, তুমি দেখাইতে পারছো না, তুমি যেটা দেখাইছো, এটা কিন্তু রং, এটা নায়। হ্যাঁ। আটটা তুমি দেখাইতে পারবায়, জাবির দেখাইবো, তুমি দেখাও। প্রথম একটা অইলো গিয়া নিচে, একদম নিচে একটা আছে চশমাওয়ালা, এক। এরপরে আরেকটা আছে ওগুর উপরটার উপরটা, লাল মাফলার লাগাইল, দুই। এর উপরে এগু আছে, ওগুর উপরে, তিন। আবার ও লাল মাফলারওয়ালা লাইনর ডাইনে থাকি 2 নম্বর, 3 নম্বরটা, অনো কালা একটা জুয়ালা আছে। টুপি। হ্যাঁ। চাইর। আর ওগুর উপরে অনো কচুয়া লটকাইল আর এগু আছে। পাঁচ। আর এগু আছে ও টুপিওয়ালা ওগুর উপরে, ডাইন সাইডরটার উপরটা। হ্যাঁ, ফুল লাগাইল। ফুল লাগাইল, কিন্তু আমি বলি। ছয়। হ্যাঁ। আর ওগুর বাউ সাইডর, বাউ সাইডরটা। টুপি লাগাইল। সাত। ও তো ওটা আর, ও যেন হলদিয়া হলদিয়া জো লাগাইল দিব। মেকুরু লাগাইল। হ্যাঁ। সাত অইছে। সাত। হ্যাঁ। অইছে না। আটটা দেখাইতে পারছো না ডিফারেন্স। এখন ইফজালে কইছে, তাইন দেখাই দিও। ইফজাল, তুমি দেখাই দেও। 8 নাম্বার অইলো ওই যে ইয়েলো ফুল যে একটা। এটা অলরেডি অই গেছে, এটা নায়। এখন আমি কইমু, আমার তো সাতটা কইলিছি, একটা রইছিল। হ্যাঁ। একটা অইলো গি, ও মাঝখানো একটা পুতুল আছে, ওগুর যেন চউখর যেন রাউন্ড দুইটা, ও দুইটার মাঝে দুইটা টান দেওয়া আছে, আর কোনো পুতুল ইলা দেওয়া নাই। একদম সঠিক উত্তর। তো তুমারও খাতাত আরেকটা পয়েন্ট প্লাস অইলো। বর্তমানে আছে জামিল ভাইর 4 পয়েন্ট, ইফজাল 4 পয়েন্ট, আবুল 2 পয়েন্ট, হামিদ ভাই এখনো 0, আর জাবির অইলো 4 পয়েন্ট। তো এখন যে ফটো আমি দিছি, ও ফটোগু দেখি আমারে কও, উপরর যে কালা বক্স আছে, ও বক্সগুত একটা টুকরা মিসিং আছে। তো নিচে থাকি কুন টুকরা নিয়া ইখানো বওয়াইলে ওটা পুরা ফুল অইবো? কোন টুকরা কোন জায়গায় যাইতো? যাইতো কোন জায়গায়? মানে কোনটা? 1 নম্বর টুকরা বওয়াইলে অইছে। তুমার কাছে আগে বুঝাইছি, বুঝছো না, আমি আবার কই। উপরর যে কালা বক্স যেটা আছে, ইটা একটা হোয়াইট মিসিং নানি, হোয়াইট কতখান মিসিং নানি? মানে হোয়াইট টুকরা একটা কম দেখার, ত্রিভুজাকৃতির। তো ও জাগাত নিচ থাকি কুন টুকরা নিয়া বওয়াই দিলে ওটা পুরা ফুলফিল অইযিবো, মানে কালা বক্সটা পুরা কালা অইযিবো। আর জাবিরে যে কইছো তুমি 1 নম্বর, ইখানো 1 নম্বর বওয়াইলে তো ইগু তো হোয়াইট বক্স নানি, ইগু তো already missing box, ইগু নিয়া বওয়াইলে তো মিসিং থাকবো। 2 নম্বর, 2 নম্বর ওটা উল্টাইয়া যদি ওখানে বওয়ানি অই যায়, তো পারফেক্ট অইছে। সঠিক উত্তর। তো তুমার খাতাত আরো একটা পয়েন্ট প্লাস অইলো, তুমার বর্তমান পয়েন্ট অইছে গিয়া 3। তো আজকের প্রোগ্রামো টোটাল প্রশ্ন আছলো আমরার 10টা, 10টা প্রশ্ন শেষ অই গেছে। এখন পয়েন্ট অইছে গিয়া জামিল ভাইর 4, ইফজাল 4 আর জাবির 4, তাইন তাইন 4, 4, 4। আবুল অইলা গিয়া 3 আর হামিদ ভাই 0, অর্থাৎ হামিদ ভাই সবর লাস্ট। আজকে আমি খেলার প্লেয়ার নায়, আমি দর্শক হিসাবে তান তানর কিনারো বইছি। আমি প্লেয়ার হিসাবে দেখিয়া নিবা না, দর্শক হিসাবে দেখিয়া নিবা। আর আর বাদে নি। আবুল ভাই, আগে আইছো, পার্টিসিপেট করতায় করি, পার্টিসিপেট করতায় করি, জিতো জিতো খাইতা। আমি ফার্স্টে উঠতে বইছি, আমি না। এরে হিদিন যে সময় তুমি হারিছো, হামিদ ভাই মানছইন না খানি ছাড়া। আইজ কিন্তু আমরা মানতাম না। হামিদ ভাই আইজ খাওয়াইতা। আইজ তুমি না মানো, তে আমি মানতাম না। আমি যদি দর্শক অইতাম না, তে তো একটা প্রশ্ন কইলাম অনে। দর্শক অইলে তো অনো বইতা। দর্শক তুমি থাকতায় কেনে? আমরা যে নৌ দর্শক নাই হিসাবে আমি দর্শক হিসাবে আছি। শুনো, যেটা দেখলাম কার কার অইলো। যেটা ভিডিও বানাইয়ার, আমরা ভিডিও করিয়ার, আমরার ভিউয়ার্স সকল আছে, তাইন তাইন অইলে আমরার দর্শক। তাইন তাইন দেখতা, দেখি আমরারে উৎসাহিত করতা। তুমি আমরার ধারো বইয়া তুমি দর্শক হিসাবে বইতা। ইটা দর্শক সকল আমরা পার্টনার, পার্টনার। ইখানো হামিদ ভাইর লগে মাতিয়া লাভ নাই, কারণ তাইন খেলাত তুমি তাইন তো দেখরায়, আমরা তো প্রায় প্রোগ্রামো কিতা পার্ট কাট মারা অই যায়, কারণ ইখানো বেশ যদি একটু উফতান হয় তখন কাট মারা অই যায়। সব থাকি ইখানো কে একটু উল্টা পাল্টা করইন মুরব্বি বা। তার লাগি এখন হামিদ ভাই যেহেতু আরি গেছইন, তানরে কুনু অকলে মাতিয়া তুমি পারতায় না আরাইতায়, খেলাত কিবা আরি গেছইন। তো আজকের প্রোগ্রামো যেহেতু গত প্রোগ্রামো খাওয়ানি অইছে, আবুল ডে তুমি তাইন চাপ দিয়া খাইছো, তো ই হিসাবে আজকের প্রোগ্রামো তুমি আর তুমি সারারে খাওয়াইতায়। তো তুমি যদি খাওয়াও তে কও, আমি খাওয়াইমু। আরএসি হিসাবে, আর নাইলে গান গাইতায়। আজকে আমি দর্শক হিসাবে দেখছি তো, পরের দিন যেদিন আপনার খেলাত থাকমু প্লেয়ার হিসাবে, ওদিন যদি হারি তে খাওয়াই। ঠিক আছে, গতকালকে যে সময় আবুল হারিছে, তখন তুমি আমারে কইছো, আইজ আবুল হারিছে, কাইল তুমি হারিবায়, পরশু আমি হারিমু, এর বাদর দিন জাবির হারিবো, খাওয়াইতে লাগবো। ভিডিও আমি না করছি না। আমি যদি প্লেয়ার হিসাবে থাকমু, একটা না দুইটা উত্তর দিমু, ওদিন খাওয়াই। এই চেয়ারও রইছো ভাই, প্লেয়ার, প্লেয়ার না, প্লেয়ার না, এখানে অডিয়েন্সর প্লেয়ার সিট নাই তো, এগু অইলো প্লেয়ার সিট তো ভাই। আমি ফার্স্টেও কইছি, আমি হারি না ভাই। আমি দেখি খেলাটা। তো এখন আপনারা চিন্তা করইন, যখন হামিদ ভাই ছোট আছলা, যখন মানে পাড়াত ক্রিকেট খেলা অইতো, ফুটবল খেলা অইতো, গিয়া খেলাইতা তাইন, তখন হারিয়া কতক্ষণ উফতামি করতা। তো যাউক, আজকে এই প্রোগ্রামও ওখানো শেষ করিয়া প্রোগ্রামটা, আর প্রোগ্রামর যে তাইন হারিছইন, তান গেছ থাকি খাওয়ার চিন্তা যেটা, এটা মোটামুটি তারা আজকে পুরা দিন প্রোগ্রাম শেষে ক্যামেরা অফ হওয়ার বাদেও পুরা দিন তানরে ওরকম উফতামি করতে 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 লাস্টে যদি গিয়া পারইন পটাইতা, তে কিছু খাইবা, আর নাইলে আর অইতো নায়।